హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరు ఎలా ఉన్నారు? అందరూ చాలా బాగున్నారని అనుకుంటున్నాను. నేను కూడా చాలా బాగున్నానండి. ఆఫ్టర్ 15 to 20 డేస్ తర్వాత ఇప్పుడైతే నేను కొంచెం రీకవర్ అయ్యానమాట. కొంచెం కాదు, బాగానే రీకవర్ అయ్యాను. చాలా బాగున్నాననే చెప్పాలి. ఫస్ట్ అయితే తులసి కషాయం ఎలా చేయాలి అని చూపిస్తూ ఉన్నానండి. ఇదైతే పోపు డబ్బా నేను తీసుకున్నాను అనమాట. వుడన్దండి, చాలా బాగుంది చూడడానికి అని నేను అమెజాన్లో తీసుకున్నాను అనమాట. దీని లింక్ కూడా డిస్క్రిప్షన్ బాక్స్లో ఇస్తానండి, వీలైతే ఒకసారి మీరు చెక్ చేయండి. దీనికి స్పూన్ కూడా ఇస్తారనమాట. ఒక 9 ఐటమ్స్ మనం ఇందులో పెట్టుకోవచ్చు. ఇలా మసాలా దినుసులు పెట్టుకుంటే మనకు హ్యాండీగా ఉంటుందన్నమాట. ఏదైనా బిర్యానీ కానీ, మసాలా కర్రీ చేయడానికి కానీ, ఇలా కషాయాలు చేయడానికి కానీ అదొకటి తీసేసి అందులో ఉన్న ఐటమ్స్ మనం వేసేసుకోవచ్చు కదా. అలాగే మనం ఓపెన్ షెల్ఫ్లో పెట్టుకుంటే కూడా చాలా అట్రాక్టివ్గా కనిపిస్తూ ఉందన్నమాట. ఈరోజు అయితే తులసి కషాయం చేస్తూ ఉన్నాను. చాలా సింపుల్ అండి. ఏ ఆకులైనా, పుదీనాకు కానీ, తులసాకు కానీ, లేకపోతే కరివేపాకు కానీ, ఇలాంటి గోంగూర ఇలాంటివి తీసుకొని మనము వాటర్లో కాస్త మరిగించుకొని తాగితే సరిపోతుందండి. లేదంటే అందులో లవంగాలు కానీ, జీలకర్ర కానీ, వాము కానీ కూడా యాడ్ చేసుకోవచ్చు అనమాట. లాస్ట్లో లెమన్ అనేది కూడా 2-3 డ్రాప్స్ వేసుకొని మనము హనీ కూడా వేసుకొని తాగొచ్చండి. ఎలా అయినా తాగొచ్చు. మనకి ఈ రైనీ సీజన్స్లో ఎక్కువగా ఫ్రీక్వెంట్గా థ్రోట్ ఇన్ఫెక్షన్స్ అనేవి వస్తున్నాయి కాబట్టి నేను మళ్ళీ ఈ వీడియో అనేది మీకు పోస్ట్ చేస్తున్నాను. ఏంటంటే కొంచెం థ్రోట్ అయితే డిస్టర్బ్గా ఉంది మార్నింగ్ నుంచి కూడా, సో అందుకనేసి నేను ఇది చేసుకున్నాను అనమాట. తులసి ఆకులు మా గార్డెన్లో ఉన్నాయి, సో తెచ్చుకొనేసి వెల్లుల్లి కాదు, లవంగాలు వేసి చేసుకున్నాను అనమాట. తాగుతున్నాను. అదే ఒక 2-3 టైమ్స్ తాగితే డేకి కొంచెం సెట్ అయిపోతుందండి. గోరువెచ్చని నీళ్ళు తాగా కూడా మంచిదన్నమాట. లేకపోతే ఏదైనా కషాయం చేసుకుని తాగితే ఇంకా కొంచెం రిలీఫ్ అనేది తొందరగా ఉంటుంది. అందుకని ఇలా చేస్తూ ఉన్నాను. ఇది యాక్చువల్గా నేను హెల్త్ బాగాలేనప్పుడు, థ్రోట్ ఇన్ఫెక్షన్గా ఉన్నప్పుడు చేసుకున్న వీడియో అండి. చాలా రిలీఫ్ వస్తుంది. మీరు ఎప్పుడైనా థ్రోట్ కొంచెం డిస్టర్బ్గా ఉందంటే ఇలా కషాయాలు చేసుకొని తాగండి. చాలా రిలీఫ్ వస్తుందన్నమాట. అలాగే కాఫ్ ఉన్నా కూడా మనము కొంచెం వేడి నీళ్ళల్లో సాల్ట్ వేసుకొని గాగ్లింగ్ చేసాము అంటే 1 అవర్కి ఒకసారి చేయాలండి. చాలా రిలీఫ్ వస్తుంది. కాఫ్ అనేది బాగా తగ్గుతుంది. నేను ఈరోజు వాక్కాయ పప్పు చేశానండి. చాలా టేస్టీగా ఉందన్నమాట. అందుకే మీకు ఈ రెసిపీ అనేది ఈ వీడియోలో చూపిస్తూ ఉన్నాను. ఎంత బాగుందంటే అసలు చెప్పలేమన్నమాట. మీరు తప్పకుండా ఒకసారి అయితే తప్పకుండా ట్రై చేయాల్సిందే అండి. వాక్కాయలు తెచ్చిపెట్టుకున్నాను అనమాట. తెచ్చిపెట్టుకొని 4-5 డేస్ అయినా నేను చేయలేదండి. ఆ తర్వాత నేను ఈరోజు చేశానన్నమాట వాక్కాయ పప్పు అనేది. ఈరోజు అంటే యాక్చువల్గా నాకు బాగాలేదు, ఫీవర్ ఉందని చెప్పాను కదా, ఆ రోజు చేశానమాట. చాలా టేస్టీగా కుదిరిందండి. అసలు ఎంత బాగుండిందంటే టేస్ట్ పుల్లగా కారంగా పప్పు అయితే అద్దరిపోయిందనమాట. స్మెల్ కూడా చాలా డిఫరెంట్గా చాలా బాగుండిందండి. అసలు చాలా సింపుల్, ఏం లేదు. వాక్కాయలు ఇలాగే అయినా వేసేసుకోవచ్చు, లేదంటే కట్ చేసేసి దాంట్లో ఉన్న చిన్న విత్తనం ఉంటుందన్నమాట, అది తీసేసి మనం పప్పు చేసుకోవచ్చు అండి. మన పప్పు క్వాంటిటీని బట్టి వాక్కాయలు వేసుకోవాలన్నమాట. వాక్కాయలు అనేవి కొంచెం వగరుగా పులుపుగా ఉంటాయి కాబట్టి చూసి వేసుకోవాలి. ఇలా వాక్కాయ పప్పు చేసేటప్పుడు టొమాటో అనేది యాడ్ చేసుకొని అవసరం లేదనమాట. నేను చూపిస్తున్నాను చూడండి. మధ్యలో చిన్న విత్తనం ఉంటుంది, అది తీసేయచ్చు. లేదంటే వాక్కాయలు అలాగే కూడా వేసుకొని చేసుకోవచ్చు. ఏం ప్రాబ్లం అయితే ఏం ఉండదు. ఇది యాక్చువల్గా ఇప్పుడు సీజన్ కదండి వాక్కాయ పచ్చడి చేయొచ్చు. అలాగే వాక్కాయతో పప్పు చేసుకోవచ్చు. చాలా రెసిపీస్ అయితే ఉంటాయన్నమాట. నేనైతే ఈరోజు వాక్కాయ పప్పు చూపిస్తూ ఉన్నానండి. నిజంగా చాలా టేస్ట్ చాలా బాగుందన్నమాట. ఫస్ట్ అయితే కందిపప్పు తీసుకుంటూ ఉన్నానండి. నేనైతే 2 గ్లాసెస్ కందిపప్పు తీసుకున్నాను అనమాట. నాకైతే పప్పు అనేది చాలా ఇష్టం అండి. రకరకాల వెరైటీస్లో పప్పు చేసుకొని తింటే, నెయ్యి వేసుకొని అలాగే ఒక పికిల్ వేసుకొని తిన్నామంటే అద్దరిపోద్ది కదా. ఆ రోజు మీల్స్ అనేది ఇంకా మనకి ఏవి అవసరం లేదనమాట, హ్యాపీగా తినేయచ్చు. ఇలా వాక్కాయలన్నీ కట్ చేసి వేస్తూ ఉన్నానండి. ఇందులోకి పచ్చిమిర్చి వేసుకుంటే చాలా బాగుంటుంది అనిపిస్తుంది. ఎందుకంటే నేను ఇలా ట్రై చేశాను అనమాట, చాలా నచ్చింది నాకైతే. అలాగే కొంచెం ఆనియన్ కట్ చేసి వేసుకోవాలండి. ఒక చిన్న ఆనియన్ వేసుకుంటే సరిపోతుంది. పచ్చిమిర్చి అనేది మీ కారం మీరు ఎంత తింటారనే దాన్ని బట్టి వేసుకోవాలన్నమాట. అలాగే పసుపు వేసానండి. పచ్చిమిర్చి వేసిన తర్వాత కొంచెం కారం పొడి కూడా వేసానన్నమాట. టేస్ట్ అనేది చాలా ఈ 2 కాంబినేషన్తో పప్పు చేసుకుంటే టేస్ట్ అనేది చాలా బాగుంటుంది. ఆ తర్వాత మెంతి పొడి అండి, మెంతి పొడి కొంచెం వేసానన్నమాట. ఈ ఫ్లేవర్ కూడా చాలా బాగుంటుంది. ఇవన్నీ వేసిన తర్వాత కుక్కర్లో ఒక 3 విజిల్స్ పెడితే సరిపోతుందండి. చాలా సింపుల్ కదా పప్పు చేసుకోవడం అనేది. అందరూ ఆబ్వియస్గా ప్రతి ఒక్కరూ పప్పు, మన సౌత్ ఇండియన్ వాళ్ళు అయితే ఖచ్చితంగా పప్పు అనేది చేసుకుంటూ ఉంటాము. ఇలా డిఫరెంట్గా ట్రై చేయండి, మీ ఇంట్లో వాళ్ళకు కూడా తప్పకుండా నచ్చుతుందన్నమాట. ఇంకా ఏం లేదండి. ఆ తర్వాత 3 విజిల్స్ అయిన తర్వాత పప్పు బాగా మెదిగేసుకోవాలన్నమాట. మెదిపిన తర్వాత కొంచెం రుచికి సరిపడా సాల్ట్ వేసుకోవాలి. ఆ తర్వాత పోపు పెట్టేసుకుంటే సరిపోతుందన్నమాట.
మీరందరూ ఏం చేస్తున్నారండి, ఎలా ఉన్నారు అనేది నా కమెంట్ సెక్షన్లో తెలియచేయండి. నార్మల్గా అందరు పోపు ఎలా వేస్తారో అలాగే వేస్తూ ఉన్నానన్నమాట. ఇంగువ అనేది మీకు లాస్ట్లో పోపులో యాడ్ చేసుకుంటే ఫ్లేవర్ అనేది ఇంకా బాగుంటుందన్నమాట. నేను ఆవాలు, జీలకర్ర, అలాగే వెల్లుల్లిపాయలు దంచి వేశాను. అలాగే కొంచెం ఆనియన్ వేశాను, కరివేపాకు, ఎండుమిరపకాయలు, అంతేనండి. చాలా సింపుల్ రెసిపీ అనమాట. ఇప్పుడైతే రైనీ సీజన్ కదా, అసలు చాలామందికి ఎవరుతో మాట్లాడినా కూడా వైరల్ ఫీవర్ అంటూ మాకు కూడా వచ్చి వెళ్ళిందండి. యాక్చువల్గా బయటికి ఎక్కడికి వెళ్ళినా కూడా మాస్క్ అనేది వేసుకుంటూనే ఉన్నాం, బట్ స్టిల్ మాకు కూడా వచ్చేసిందనమాట. మాస్క్ అనేది తప్పనిసరిగా వేసుకోవాలండి, ఎందుకంటే బయట వైరల్ ఫీవరో అది ఏ ఫీవరో మనకైతే తెలియదు అనమాట. ఏదైనా కూడా మన హెల్త్ మనం జాగ్రత్తగా చూసుకోవాలి కాబట్టి తప్పకుండా మనమైతే మాస్క్ వేసుకొని బయటికి వెళ్ళాలండి. అందులో పిల్లలు కూడా స్కూల్కి వెళ్ళాల్సి వస్తుంది. పిల్లలు ఎంతవరకు మాస్క్ వేసుకుంటారు చెప్పండి, ఎంతసేపు వేసుకుంటారు, ఎక్కువసేపు వేసుకోలేరు కదా. అక్కడ లంచ్ చేయాలన్నా, స్నాక్ ఏదైనా తినాలన్నా కూడా మాస్క్ తప్పనిసరిగా తీయాల్సిందే. సో పిల్లలకి మనం ఏంటంటే అట్లీస్ట్ ఇంట్లో ఉన్నప్పుడు వాళ్ళకి వామ్ వాటర్ ఇవ్వడము, వేడి నీళ్ళు తాగించడము, అలాగే వేడి నీళ్ళలో ఉప్పేసి గాగ్లింగ్ చేయించడము, అలాగే వేడి ఫుడ్ అనేది మనం పెట్టడము, ఇలాంటివి రోజు ఒక డ్రై ఫ్రూట్స్ ఇవ్వడము, అలాగే మంచి ఫ్రూట్స్ పెట్టడము, అలాగే ప్రొటెక్టివ్ ఫుడ్ ఎక్కువ ఇస్తూ ఉంటే పిల్లలకి ఏదైనా వచ్చినా కూడా తొందరగా రికవర్ అవుతారండి. అది నా ఉద్దేశం అనమాట. నేను ఒక కామెడీ షార్ట్ వీడియో తీశానండి, అది చాలామందికి నచ్చింది. మాకు తెలిసిన వాళ్ళు కూడా అందరూ బాగుందని చెప్తున్నారు. ఇంకా మంచి క్లారిటీతో గా చేయడానికి ట్రై చేస్తానండి. ఒకసారి డిస్క్రిప్షన్ బాక్స్లో ఆ లింక్ కూడా ఇస్తాను, మీరు తప్పకుండా ఒకసారి అయితే చూడండి. అంతేనండి ఈరోజు నా వీడియో. మీకు కనుక నా వీడియోస్ నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సర్వేజన సుఖినో భవంతు. థ్యాంక్ యూ.